에어컨 센서 오류 뭐 이런 게 잔뜩 떠요. 근데 에어컨도 마찬가지로 지금 얘가 저압과 고압으로 에어컨 라인에다가 이제 저압과 고압을 걸었을 때, 그리고 나서 시동을 걸었을 때 우리가 이제 콤프가 작동을 하면 압이 떨어져야 되는데 그렇지 못하다. 그래서 얘가 지금 현재는 콤프 불량으로 좀 판단을 하고 있고요. 그래서 우선적으로 콤프가 정품의 경우에는 200만 원이 넘어요. 그래서 정품 부품이 아닌 애프터 제품 가지고 이제 교체를 진행을 하고자 합니다. 그래서 여기에 보신 것처럼 막 이제 서브모터 관련된 코드도 지금 하나, 둘, 세 개가 떠 있고요. 그래서 이게 그럼에도 불구하고 만약에 안 되면 서브모터일 수 있다라고 생각할 수 있지만, 지금은 서브모터를 배제하는 이유는